আচ্ছা, ও দাদা, আমারে আপনে বুঝাইন না, দেশর পরিস্থিতি খারাপ, ইলা বুঝরাম তো খারাপ যে, কিন্তু আপনে লেবার পেমেন্ট দিতারা নি। এরারে যদি সময় মতো আপনে টেকা না দেইন, তে এর লাগি তো ডাকিয়া সময় মতো লেবার পাওয়া যায় না। আপনে তারার টেকা কেনে বাকি রাখরা এখন, আমি বুঝি না। আর যে সময় আটকইন, ওই সময় লেবার মিলে না, লেবার মিলে না, আমারেও ফোন দেইন। না, না, এই জিনিসটা করবো না, আমার খারাপ লাগে এই ব্যাপারটা। আর মন্নান সাহেব টেকা দিছইন নি? তুমি তান বাসাত গেছলায় নি টেকা লইতে? মারে তাইন বাড়িত বিদায় করি লইছে। ও খারাপ, ওর খারাপ। কত ব্যবসায়ী বড় মানুষ বা। আর ওটা করে নি মার লগে? তো মার বদদোয়া লাগলে কি তুই বয়ে চিন্তা করছে নি? না, ইখান তুমি মাততায় না, আমি কইরাম না, আমি তো হুনিয়া খারাপ লাগলো। মারে ওলা ফালাই দিয়ে নি। বুঝছি, বুঝছি। আচ্ছা, ঠিক আছে। আপাতত যে না জানো, বুঝছি, তার লাগে। আমি মাতবো না, তার লগে চিন্তা করো। ওকে। কিতা ব্যাপার? তুমি তুম্বা খুলিয়া বলতাম, সমস্যা নেই। আর কইও না, সকাল থাকি নানি আম্মা পাগল অই গেছইন, বাড়িত যাইতাগি। আমার ঘরে নি। কেনে? আর কি? তার কোনো সমস্যা নেই না? জানি না, জিজ্ঞাসা করলাম আম্মা, আরো কয়েকটা দিন থাকো, বাদে যাইবায় নি। না, পাগলামি কররা, খালি কইন বাড়িত যাইতাম, বাড়িত। অবশ্যই কোনো সমস্যা, সমস্যা কিতা ওখান তুমি বার করো। কিতা লাগি আতা ধরি কোন যাইতাগি? আচ্ছা, আমি জানলে তুমারে কিতা কইলাম নে? আচ্ছা, ইতা বাদ দেও। তুমি তো একটু পরে অফিসো যাইতায়, আও নাস্তা করি লিবায়। ই কিতা কও? ইলা কিলা নাস্তা করিলিমু? আমার হরি ইখানো আইছইন মন থাকি আমি কিতা তানরে থইয়া কোনোদিন নাস্তা করছি নি? তাইন কিতা ঘুম থাকি উঠছইন? হ্যাঁ? ঘুম থাকি উঠছইন নি আমি কইরাম? না, উঠছইন না। উঠছইন না, অতক্ষণ শরীর খারাপ না? হ্যাঁ? তানর শরীর খারাপ না, তানর মন খারাপ। ও তো, শরীর খারাপ অইলে না ডাক্তার দেখাইলাম, মন খারাপ, মন খারাপ, মন খারাপ কিতা লাগি? কইছইন নি কিছু? কইছইন তো। তুমি আধাখান গলার মাঝে রাখো, আধাখান তলার মাঝে রাখো, তুমি কইয়া তো কও না কিতা, সমস্যা কিতা? মন কিতা লাগি খারাপ? কোন কারণে? তানর আব্বার লাগি জানে টানের। আব্বারে ছাড়া তানর ভালা লাগে না। ইতার লাগি খালি কইরা বাড়িত যাইতাগি, বাড়িত যাইতাগি। ও, হুরুরে ফোন করি আনাইলাও না, সমস্যা কিতা? হাছা কইরায় নি? ও দেখো, এখানে হাছা মিছা কিতা? বুঝলাম তো, আমি তো বুঝলাম, কোনো একটা কারণ আছে। সব তারপরে স্বামী স্ত্রীর মায়ার একটা বন্ধন, একজন থাকবো আর ওখানো, তাইন থাকবো এখানো। আনা, আনা, সমস্যা কিতা? আমার বিশ্বাস আছলো যে আমি তুমার এই সমস্যার কথা কওয়ার পরে তুমি একবারে সলভ তে না, না, বসে, ঘুরে ফিরে না, আমাদের সুজা মাইকেন তো মাতলেও হয়। দেখলাম কইয়া। আচ্ছা, অফিসো তো বার অই যাইতে। ও খবরটা আগে তানরে দতে হয়, ঘুম ভাঙি গেছে অটোমেটিক। যাও, মন খারাপ করিয়া আচ্ছা, দিমু না, তুমি না তো ঘুমো না, হয়তো ঘুমো, ঘুমাই যা, বুঝি না নিতা। অইছে, তুমি তো সবটা জানিয়া বই রইছো। আচ্ছা রে, ও যে কইরায় আব্বারে আনি লইতাম ইখানো। পরে মাইনষর কথা হুনিয়া কুটা উটা দিতায় না তো। বুঝলাম না, কুটা দিতাম কিতা লাগি? আমি কিতা ছোট লোক নি, ফকির নি? ফকিরি না দোষ নি আমার কোনো সময়? আমার হউর সেই জায়গায় আইলে আমার আরো ভালা, আরো দোয়া পাইনি। কিতাতে কিতা মাতো আমি কিছু বুঝি না। ইয়া আল্লাহ, আমি তুমারে টেস্ট করলাম, তুমি দেখি রাগ করি দিলা। তে রাগ করার কথা কইছো, রাগ করবো না আমি। রাগ করার কথা কইছো না তুমি। আচ্ছা, অইছে। আর রাগ গুসা করিও না, আমি নাস্তা করতে। কইলায় আমার হরি ঘুমো, অখন আবার নাস্তা করতাম। আগে তানরে তুলো গিয়া। ইয়া আল্লাহ, তুমি আমার না তানরে তুলতে কতক্ষণ? এমন অইতে পারে গিয়া দেখতাম পারি ফাঁক ধরে তা নাস্তা উস্তা লইবে। আও, নাস্তা করি। তুমি দেখা যায় আমার অভিনয় লাগে তোমার। আমার টেস্ট করো না। আমি কিতা অন্তর থাকি মায়া করি, না করি না? আচ্ছা। পাগলামি। আবার, আবার। কিতা অইছে? অত দূরে থামবে। তোমার সমস্যাটা কিতা? আমি কিচ্ছু বুঝলাম না। কিতা অইছে? কইতায় তো। তুমি আস্তা একটা বলদ আসলে। আস্তা একটা, আচ্ছা, অইছেটা কিতা? কইতায় তো। তোমারে যদি রাতকে কই এখান, তুমি সকালে ভুলি যাও। সকালে যদি কই এখান, রাতকে ভুলি যাও। তোমারে রাত্রে আমি কিতা কইছিলাম? বাপরে, আমার রাত্রে কিতা কইছিলা? রাত্রে আমি তোমারে কইছি না যে তোমার মার দায়িত্ব নেওয়ার একলা অধিকার তোমার না। তোমার বড় ভাই আছইন, তোমার বড় ভাই তোমার জন্য স্বাবলম্বী। তোমার বড় ভাইর কিতা উচিত না তোমার মার দায়িত্ব নেওয়া? তুমি কিতা একলা ফুয়া? তোমার কিতা বড় ভাই নাই? আল্লাহ, আস্তে মাতো, তুই অত জোরে জোরে মাতো কেনে? আমি তো হুনরাম। হুনরাম কিতা? আমি আস্তে মাততাম কেনে? তোমারে অত ময়নার লাখান আমি রাত্রে বুঝাইলাম, অত বালা মানষর লাখান বুঝাইলাম। তুমি আমার কথার দাম দিছো? গুরুত্ব দিছো তুমি আমার কথার? আল্লাহ মাবুদ, তোমার কথায় বুঝা যায় ট্রেন ছাড়ি দে। ট্রেন যার কি নি? সময় আইলে এমনেউ কইমুনে। আর সময়টা আইতো কোন সময়? পরে কিন্তু ঘরো অশান্তি অইবো, কইয়া দিলাম তোমারে। অশান্তির মাঝে তো এমনেউ আছি। বিয়া রইলো না 3 মাস, এর মাঝে কইরা মারে বিদায় করি দিতাম। মারে কিলা বিদায় করি দিতাম। বড় ভাইসাব একজন মারে দেখইন না। তাইন তান ব্যবসা বাণিজ্য লইয়া টাউনো থাকইন। অখন আমি কইরা গিয়া মারে বিদায় করি দিলাইতাম। আম্মারে গিয়া অখন কিলা কইতাম? আম্মারে গিয়া কিলান কইতাম? আমি কই দিতাম নি? আমি শেভ করিয়া দেই। সবতাও যদি আমি শেভ করিয়া দিলাইতাম, সবতাও যদি আমি করিলাইতাম, তো তুমি জামাই অইছো কিতার লাগি? আচ্ছা, আমি একটা জিনিস বুঝি না। অখন তুমি ই অশান্তি বানা কররায় কেনে? আম্মারে বিদায় করি দিলাইতাম। আম্মা আছইন আর কয়েকটা দিন থাকইন না। অখন বড় ভাই হিসাবে আম্মারে দেখরা। আমি কিতার অশান্তি করাম? আমি যেটা কইরাম তোমার কাছে অশান্তি মনে অর। আমি তো তোমার ভালার লাগি কইরাম। তোমার আর একটা ভাই আছে না, আমি তো অকটা বুঝাইতাম চাইরাম তোমারে যে তোমার ভাই স্বাবলম্বী। তোমার ভাইয়ে চাইলে তোমার আম্মার দায়িত্ব নিতা পারইন। তুমি কেনে মাথা ঘামাইরায়? বিয়ার অইছে আমরার 3 মাস, এখন কই আমরা দুইজন মানুষ আলাদা থাকতাম, আলাদা ঘুরতাম। না, তোমার আম্মারে খাওয়ান দাওয়ান লাগে ঠিক মতো, বারইয়া যাইতাম পারি না, তোমার আম্মারে ইতা করা লাগে, হিতা করা লাগে, অত ঠিক আমি কেনে করতাম? নয়া বিয়া অইছে আমার, আমি সংসারে সুন্দর করি সাজাইতাম। সংসারে সাজাইতায়, তে সাজাও না, বালা কথা তো। আম্মা থাকলে তো আরো সুন্দর। আচ্ছা, আমার আম্মায় খাইলে কিতা কমি যিবো নি, কও চাই? আল্লাহ মাবুদ, কম বেশির কিচ্ছু নাই, সন্তান হিসাবে দুই ভাইর সমান অধিকার থাকতো। আচ্ছা, একটা জিনিস বুঝো না, আমার বড় ভাই এবলা দেখরা না, তে আমি তো দেখতাম। কেনে দেখতায়? তুমি কেনে একলা দেখতায়? তা আমি দেখতাম না নি? না। অখন বড় ভাই হিসাবে দেখরা না, তান ব্যবসা বাণিজ্য লইয়া তাইন টাউনো থাকইন। অখন এরলাগি আমার মারে আমি ফালাই দিতাম নি, কও চাই? অকটা তো সব থাকি বড় সমস্যা। তোমার ভাইয়ে কেনে তোমার ভাইর বউরে লইয়া আলাদা থাকতো, আর তুমি কেনে তোমার মারে লইয়া থাকতায়? ভাইয়ে কররা না করি আমি করতাম না, এমন কুনু কথা আছে নি? কথা আছে, অবশ্যই কথা আছে। তুমি ফুয়া, আর তাইন ফুয়া না, তাইন তো বড় ফুয়া, তান তো দায়িত্ব আরো বেশি থাকার কথা আছলো। তোমার লগে তর্ক করি আমি পারতাম না, খালি তর্ক করো, মুখে মুখে তর্ক করো। ছি, আমি কই মুখে মুখে তর্ক কররাম? বিয়ার আগে দেখছো না নি আমি তর্ক করি কি না করি, এখন আমার দোষ অইছে না নি? তোমার ভালার লাগি কইরাম, এখন তুমি বুঝরায় না, আমি কিতা তোমার খারাপর লাগি কইরাম? তুমি কও, তোমার খারাপর লাগি আমি কিছু কইরাম? আচ্ছা, আম্মা কই যাইবা কও চাই? আম্মা কই যাইতা? ইখান আমি কিতা জানি? ইখান তুমি তোমার ভাইর লগে বুঝিয়া ডিসাইড করো, তোমার আম্মা কই যাইতা, আমি কিতা জানি? আমি অতটা জানি না। আমি নতুন বিয়া অইছে, আমি নতুন ভাবে সংসার করতাম, সুন্দর করি সংসার করতাম। আমি ইতা বুঝা টুজা লইয়া থাকতে পারতাম না। আমার মা অখন তোমার কিছু বুঝা অই গেছে, নায় নি? তে বুঝা না নি, হে? বুঝা না তে কিতা? তোমার বাড়িত ঘর কয়টা আছে? রুম কয়টা আছে? আমার মা বাপ আইয়া থাকতা পারইন না, দিনো আইলে দিনে যাইনগি। তোমার মার লাগি তারারে একটু আমি রাখিয়া সেবা যত্ন করতাম পারি না। তে তারা আইয়া থাকইন না কেনে? কেনে, অসুবিধা কিতা? তোমার বইন তো থাকে। কিতা কইলে? আমার বইন থাকে, তুমি আমার বইনরে খুঁটা দিলায়? ইখানো খুঁটা দিলাম কই? তাই থাকের না নি? তো তুমি আমার বইন থাকের ইখান কইরায় কিতার লাগি? ও আচ্ছা, আচ্ছা, এখন বুঝছি। বালা কথায় কানে দি যার না, না নি, সুজা আঙ্গুলে ঘি উঠে না। আমার আসল রূপ দেখতায় নি, আসল রূপ দেখিলাইতায় নি, চিল্লাইয়া বাড়ির মাইনষরে হুনাইমু। অতটা চিল্লাইয়া মাতরায় কেনে? আম্মায় হুনবা, আম্মায় হুনলে মনো কষ্ট পাইবা। তো হুল্লা করি তো কিতা অইছে? মাই গো মাই, এমন এক মা তোমার, অতটা হুনিয়াও যেমন হুনইন না, গন্ডারও চামড়া না কিতা তোমার মার? আচ্ছা, আচ্ছা, হুনো, আমি এক সব করি আম্মারে কইমুনে। কইমুনে আমি এক সব করি। আজকেউ কইবায়, শেভ করি কওয়ার কিচ্ছু বাকি রাখবায় না। আজকে কইবায়, এখন কইবায়, দরকার অইলে গিয়া এখন কইবায়, অন্তরে গিয়া যে তুমি তোমার অইছে, তোমার মুখখান বন্ধ করো, মুখখান বন্ধ করো, কইমুনে। মুখ বন্ধ করতাম না, যত সময় কইতায় না, একটা বিহিত করতায় না, আমি মুখ বন্ধ করতাম না। কইলাম তো কইমুনে, মাথাখান ঠান্ডা করো, মাইনষে হুনবো, আশপাশর মাইনষে হুনলে কিতা কইবো? হুনো, মাইনষে হুনতো, হুনতো মাইনষে, হুনতো করিও আমি চিল্লাইয়া মাতরাম। আস্তা বাড়ি তুকাইয়া তুমারে পাই না, তুমি বুঝি অনো আইয়া বইতা আছো। কিতা অইছে? নয়া কইন্যা অকলর লাখান দেখি মন মরা অইয়া বইতা থাকরায়। কিতা ব্যাপার? কেউ কুন্তা কইছে? আর কেউ পাইতায় কই? আমার বাড়িত তো মাও নাই, বাপও নাই, ভাইও নাই, বইনও নাই। তুমি আর আমি। আমি কুন্তা কইলাম অইলাম না কিতা? ই যেমন মহা মুশকিলর মাঝে পড়লাম বা সোনা। আমি যুদি কুনু কষ্ট দিয়া থাকি, আমার গেছ তনে যুদি কুনু আঘাত পাইয়া থাকি, আমার যুদি চলাফিরার কন্ডিশনো কুনু ভুল অইয়া থাকে, তো কইতায় তুমি আমারে, আমি না অয় তুমার গেছে মাফ চাই। আমি তুমারে কইছি নি তুমি আমারে কষ্ট দিছো? তে কিতা অইছে, কিতা অইছে, বিষয়টা তো জানতাম অইবো। ইলা মন মরা বই থাকলে তুমি কইছো না আমার ভালা লাগে। দেখো একটা জিনিস চিন্তা করো, আমরার সংসারো তুমি আর আমি ছাড়া আর কেউ আছে? এখন তুমি যুদি মন বেজার করিয়া বই থাকো, আমি কার লগে মাতমু? আমার ভালা লাগের না। কিতার লাগি ভালা লাগের না? ইখান তো আমারে কইতে অইবো। আম্মার কথা মনো অর আমার। ও আচ্ছা, আচ্ছা, আচ্ছা। বুঝছি। তে আম্মার কথা মনো অর, আমি তুমারে কতদিন কইলাম, কইলাম আম্মারে অনো আনি। আম্মার কথা এমনে খালি মনো অইলে অইবো, বুঝছাই? কিতা করতাম? তাইন না আইলে আমি কিতা জুরে আনিলিতাম? তাইন তো আইতা চাইন না। হায় রে হায়, তাইন আইতা চাইন না। আবার তান কথা তুমার বারে বারে সেকেন্ডে সেকেন্ডে মনো অয়। তে এখন করাটা কিতা? তুমিও তো তুমার সংসার থইয়া গিয়া হিনো গিয়া থাকতায় পারতায় না। পারবায় নি তুমার বাড়ি ঘর থইয়া যাইতায়? পারতাম না তো যাইতাম আমি, আমি কিলা যাইমু? আমি অইলাম গি আরোজনর বউ। আর হুনো না, ছোট ভাইর বউও বালা না, বড় ভাইর বউও বালা না। আমার জীবনটা দুঃখে কষ্টে যাইবো। কইছো কথা খারাপ কইছো না, একেবারে হাছা এখান কথা কইছো। তুমার দিও ভাইর বউয়ে তুমার দিও ভাইরে কবজা করিলিছইন, আর তুমার দিও ভাই দিও বউ পাইয়া মারে ভুলিলিছইন। এখন কও চাইন আমি কিতা করতাম? আরে হায়, অখন তুমি কিতা করবায়? তুমার কুনতা করার আছে? তুমার দিও ভাই, তুমার দিও ভাইর বউর গেছে মজি গেছে তারা, হ্যাঁ? তারার প্রতি, তারার সংসারর প্রতি তারার টান নাই, টেস্ট নাই। তুমি চিন্তা করিয়া কিতা করতায় কও চাইন? আমি এরে তুমারে এখান কথা সুন্দর করি কই। তুমার বাপর বাড়ি, ইতা গেঞ্জাম বেজাম, দয়া করি আমরার ফ্যামিলিত আইও না। বুঝছো? আমি তো চাই না মনো করতাম, আমার কষ্ট অয়। কিতা করমু, অটোমেটিক মনো অই যায় মার কথা। তুমার কষ্ট অয় যদি তুমার মায়ে যদি বুঝতা যে আমার ফুরির আমার লাগি মায়া বেশি, তে তো তুমার আম্মা অনো আইলা না, আমরার ইকানো আইলে আমরা ফালাইলাম নি। আমারও তো মা নাই, বাপ নাই, হারা জীবন আমি আমার মার লাখান বেটিরে দেখলাম, অনো থাকলা নে খাইলা নে, হ্যাঁ? তো আমি কিতা করতাম কও চাইন, আম্মারে আমি অত করি বুঝাই কই, আম্মা আইও রে গো আমার কান্দাত আইও। তাইন আইন না, তাইন উঠিয়া কইন তানর বদনাম অইবো, দামান্দর বাড়িত কিতা হরি আইয়া থাকইন নি, অতা বুলে মাইনষে বদনাম করবা। অউ এখান কথা কইলা আম্মায়, হ্যাঁ? অউ কথা এখান কওয়া ঠিক অইলো তা? তাইন অউ যে আমারে যে সামনে পাইলে ফুয়ার লাখান দেখইন, ফুয়ার লাখান দেখইন কইন, হ্যাঁ? ইটা তো ইখান ভুল কইন। তাইন তো আমারে আসলে তান ফুয়ার লাখান দেখইন নি। তাইন তো অউ যে দামান আমি, দামান্দর লাখানউ দেখইন। তাইন যদি আমারে ফুয়ার লাখান দেখতা, তে তো তাইন আমার বাড়িত থাকলা নে। আর ফুয়ার বাড়িত থাকলে তান খুঁটো অইতো। আর হরি মাইনষর ফুয়ার বাড়িত থাকে নি, তান বড় ফুয়ার হরি দেখি, হারা লাইফ অনো থাকে তান বড় ফুয়ার বাড়িত। ইখান তো আম্মায় বুঝইন না। আর আম্মা তো একটু অন্যরকম, তাইন সমাজর নিয়ম কানুন মানিয়া চলইন বেশি। বুঝছি, বুঝছি। এরকম ইতা লইয়া অত চিন্তা করিও না, অত মাথা ঘামাইও না, বুঝছো? আম্মা দেখবায় নি এমনেও হিকানো যে সময় বালা লাগলো না, আমরা বাড়িত আইবা। আর আমরা বাড়িত যদি আইন, দিও জনে বুঝাইবা যে নাই, সাল্লাম আল্লাহ দিয়া ওখানো রাখি। তুমি একটু বুঝাইয়া কইও আম্মারে যে আমার কষ্ট লাগে তান ছাড়া। খালি আইতে দেও না, আমরা বাড়িত যদি একদিন আইন, তে বুঝাইবা যাইয়া রাখি দিও, বুঝছো? আমি কিবা দেখা করছো সকলতাম। আচ্ছা। অখন আর মন খান খারাপ করিও না, গরো, বুঝছো? গিয়া রান্দা বান্দা গেছে। না, তো করমু গিয়া। অখন গিয়া রানবায়। কিচ্ছু করছি না। ওই বড় ডাইল আর খাইমু, খাইতে আর খাইবার সামনে যাইরাম। না, বেশি সময় লাগতো না, ডিম একটা বাজিয়া দিলে তোমার। সকাল, সকাল, সকাল। যে মোটা বিড়া একটা। ও বেটি, তুমি বালা করি মাথা ধও না নি, সাবন উবন দিয়া? ধই তো। তে ধও তে অত খুশকি কেনে বেটি, আর অত উকন কেনে তোমার মাথা? কিতা কইতাম, কিলাখান উকুন উকুন অই গেছে। ইয়াল্লা, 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 আস্তা মাথা পুরা গো। আস্তে। দুখ পাইবায় না নি, যত ফুজাইল, দেখি দেখি মাথা খাইলা। ও বেটি মাই। জি মাই। এক কাম করিও গো মাই, আজকে যে সময় গোসল করবায় না নি, আমার লগে করিও তো, তোমার মাথাখান বালা করি ধইয়া দিমু মাই। তুমি কষ্ট করতায় নি? আম্মা কিতা কররায়? না রে ফুত, আর করতাম কিতা, দেখ তোর হালির মাথাত যত উকন। ও, শ্যাম্পু করো না নি? করি তো। আম্মা, নাস্তা উস্তা খাইছো নি? অয় রে ফুত, খাইছি। আম্মা, আম্মা। কিতা অইছে? বিলের লাখান মেউ মেউ করো। কিচ্ছু কইবার অইলে তো কই দিতা। ও, তো কইলাম। কও। কিতা বেটা ইমন? কুনতা কইতে না কিতা? কইলে কইলা বেটা। আম্মা, কইছিলাম, কয়দিন গিয়া বড় অইছে বাসাত গিয়া থাকিয়াও না কেনে? তেরার বাসাত গিয়া আমি থাকতাম? আর মানুষ পাইরায় না তুমি। আমি রে বাবা তোমার ভাইর কাছে যাওয়া তো নাই। তোমার ভাইগু মানুষ রইছে নি? আর আইজ পর্যন্ত একদিন মার খবর লইলো না, ভাইর খবর লইলো না। আর আমি তার বাসাত গিয়া কিতা করতাম? হে আমার খবর লয় নি? তাইন খবর লইলা না করি কিতা অইলো গো? তুমি তো যাইতায় না, গিয়া কয়েকটা দিন থাকিয়া আও। আচ্ছা, আমি একটা জিনিস বুঝলাম না। তুমি কিতা মাতরায় অত সময় থাকি? যা মাতরায় ক্লিয়ার করি কও আম্মারে। কও। কিতা বেটা? কিতা মাততো? না, অখানউ কইরাম কয়েকটা দিন গিয়া থাকিয়াও না কেনে আম্মা। আমি যেলা তোমার ফুয়া, তাইন তো তোমার ফুয়া নায়। ফুয়া থাকলে রে ফুত, তুমি যেলা আমারে দেখশুন কররায়, রাখরায়, খেয়াল নজর কররায়। হে একটা দিন এ মুখ দি জিকাইছে নি, বুলে, "ও আম্মা, তুমি বালা আছো নি, খাইছো নি, ঘুমাইছো নি?" একটা দিন ফোন দিছে নি আইজ পর্যন্ত? আম্মারে গো, তুমি একটা জিনিস কইলে বুঝো না। আমি কিতা ঠেকলাম নি গো? আমি তোমার একলা দায় দায়িত্ব নিতাম নি? তোমার তো ফুয়া আরকজন আছইন, তাইন নিতা না কিছু দায়িত্ব? হে? কিতা? ইমন, ও কিতা কইলে রে ফুত তুই? মা কিতা তোর কাছে বুঝা অই গেলাম কি? ইখানো বুঝা সাজার কথা কইছি না গো আম্মা। আগে তো আমার সংসার আছিল না, তোমারে দেখাশোনা করতাম পারছি। অখন আমার সংসার অইছে, আমি একটু বুঝিয়া চলতাম অইবো না নি, কও চাই? ইতা আম্মায় বুঝিয়াও না বুঝার ভান কররা। আম্মার বয়স অইছে, ইতা কিতা অখন অতটা বুঝাইয়া কওয়া লাগবো নি? তাইন তো চাইলেও বড় ফুয়ার কাছে গিয়া থাকতে পারতা। ভাইসাবে কিতা না রাখবা ইলান কিচ্ছু? আফা, তুমি মাউর লগে ইলাখান মাতরায় কেনে? আর মাউয়ে যদি না যাইতে চাইরা, তো তুমি জোর কররায় কেনে? এই বেয়াদব, চুপ থাক। বেয়াদবি করে নানি, বড়টার মাঝখানো মাতরে, ফাখনা অই গেছো নানি? নাকি তো তুমারে ফাখনা বানাইলিছইন? আমি বুঝলাম না, আমারে ফাখনা বানাইতা কিতার লাগি? আমি তো আগে থাকি ফাখনা। একটা থাপ্পড় দিমু। অইছে তে, ইতা করিও না। আম্মারে গো, তুমিও বুঝো না। তুমারে কইলাম বড় ভাইসাবর অখানো কয়টা দিন গিয়া থাকো। বাদে না হয় আমার ইকানো আইয়া কয়দিন থাকবায় নে। জি অয় আম্মা, আপনে তো বড় ভাইসাবর ইকানো গিয়া কয়টা দিন থাকতে পারইন। ওই গো মাই, আমি বুঝিলিছি। আমার যে রিজিক ই ঘর থাকি উঠি গেছে গি, ইখান আমি ভালা করি বুঝিলিছি। আর হুন রে বাবা, তুই যে কইছলে আমারে যে বিয়ার আগে আমারে ফালছস, খাওয়াইছস, রাখছস, ই সময় নু তো রান্দিয়া খাওয়াওরা মানুষ আছিল না, আর কাপড় ধইয়া দেওরা মানুষ আছিল না। মা ছাড়া নু তুমার কেউ আছলা না, এর লাগি আমি আছলাম তুমার কান্দাত রে পুত। অখন আমার রিজিক নাই আর ই ঘরো, আমি বুঝিলিছি। অত্তর গো মা, ভুল বুঝিলিরায়। আমি তুমারে ভালা কথা কইলাম, কইলাম ভাইসাবর অখানো কয়েকটা দিন গিয়া থাকো, বাদে না হয় অখানো আইয়া থাকবায় নে। কিতা রে বাবা খালি কস, বড় ভাইর কাছে, বড় ভাইর কাছে যাইতাম। তুই জানোস না, তোর বড় ভাইর বউয়ে আমারে দেখতে পারে না। যাইবার অইলে তার আগেউ গেলাম অনে, তোর কাছে তো পড়ি থাকলাম না অনে। এরে, আম্মায় কিন্তু হাছা কথা কইছে, বুঝছো নি? বড় ভাইর বউয়ে ভাববে না নি, একবারে আম্মারে দেখতা পারে না। তো কিতা করতাম আমি? আমিও কিতা অখন তুমার বড় ভাইর বউর লাখান অইযিতাম না কিতা? হ্যাঁ? তে কিলান মাততাম আর? আম্মা ইখানো গিয়া শান্তি পাইন না, বড় ভাইসাবর বউয়ে দেখতা পারইন না। তাইন গিয়া দেখছিলা নি শান্তি পাইন কি না পাইন? কও গিয়া যাইতা, যাইয়া দেখতা। অইছে, তুই মুখখান বন্ধ কর। অখন আমি খালি মুখ বন্ধ করতাম, নায়? অইছে গো মাই, অইছে রে বাবা, আমার লাগি তুমরার কাইজ্জা করা লাগতো নায়। আমি বুঝিলাইছি, আমি তুমরার লাগি বোঝা অই গেছি গি। আমার ঘরো রিজিক উঠি গেছে গি। তুমি কিতা বেশি বেয়াদব অই গেছো নানি? হ্যাঁ? তুমারে কে কইছে মাঝখানো মাতার লাগি? বেশি ফাখনামি অই গেছো নানি? দরদ একবারে উতলাইয়া উঠের মা অইর লাগি। কিতা সমস্যা? ওই কি, আফা তুমি বেশি করে মাতো। মাউয়ে আমার মাথাত উকুন দেখরা, আমার মাথাত তো উকুন বেশি অই গেছে। তুমি তো বনে দেখো না আমার মাথা। কেনে? মাথাত উকুন অইলে কিতা মাইনষর দি বাঁচানি লাগে? অখনো সময় আছে, ভালা অও। কিতা মাতে? বেয়াদব বেশি অই গেছো একবারে, নানি? তুমি কিতা কথা বলো? আম্মা বড় ভাইসাবর ইখানো গিয়া শান্তি পাইন না, ভাবিয়ে দেখতা পারইন না। ইখানো তো শান্তি নাই কেনে? কিতা করতাম? মাথায় কাম। মানে, আসলে তুমার বিবেক, বুদ্ধি কুনা তুমি কও চাই? ওই যে তুমি এটা আমার একটা টাইম, টাইম, অইলো নি ওটা। আমার মান সম্মান যে তার কিলা মারলে তুমি খুশি অইবায়, কও চাই? মেহমানে গড়বড়, আমার বউর কিন্তু ইয়ে গড়বড়া, হউর বাড়ির মানষে, এই টাইমে তুমি যাইলে। ওহো, ফুয়ার বাড়ির মা আইতে টাইম লাগে নি? ইখান তো জানতাম না রে বাবা। লাগে গো মাই, কওয়া লাগে। তুমি কিতা খাইতায় না নি? ঘুমাইতায় না নি? কুন মানে ঘুমাইতায়? তুমি কও চাই? আসলে আম্মা, আপনার বিবেক বুদ্ধি বলতে কুনটাও নাই। বয়স খালি অইছে, বিবেক বুদ্ধি কুনটাও আর অইলো না। মাতলে তো কইবা ফুয়ায় মাতি লিছে, ফুয়ায় বউয়ে মাতি লিছে। এনে এনে গিয়া আনাইয়া বিনাইয়া কইবায়। ই কিতা কস রে ফুত? আমি তো নিজর ইচ্ছা আইছি না রে ফুত। ইমনে আর ইমনর বউয়ে আমারে ঘর থাকি বার করি দিলাইছে। কইছে, "তোর অনো আইয়া কতদিন থাকতাম।" এর লাগি তো মাই আইছি তোর ইনো, নাইলে আইলাম না অনে। কিতা? ইমনে বিদায় অইছে? চিন্তা করছো নি? ফুয়ায় মারে বাড়ি থাকি বিদায় করি দেয়। আসলে গো মাই, বেটা অমানুষ অই গেছে। একবারে জাতর অমানুষ অই গেছে হে। চিন্তা করছো নি? হে বিদায় অই গেছে আমারে। আর তুমি যে গো মাই, ওই যে একটা বেশে তুমি আইলে, আমার হউর বাড়ির মানষে যদি দেখে, আমার ইজ্জত থাকবো? আমার ইজ্জত থাকবো নি? থাকতো না তো, ইখান তাইন বুঝরা নি। হ্যাঁ? হুনো না, এখনো সময় আছে, তারা তো ঘুমো, এখনো পর্যন্ত উঠছইন না। আম্মারে কও, এখন যাইতা ও, আম্মা, এক কাজ করো তো, এখন কুনবায় দিকে আও লাগো, বুঝছো নি? আমার ইজ্জত থাকতা পারি না। ওই আম্মা, পরে গিয়া একটা ব্যবস্থা করি না নি, আপনারে আনা অইবো। ও, ভাই, চিন্তা লাগা, তুই যা কান্দন না, তুই কান্দন দেখতাম পারি না রে, বুঝছো নি? কান্দন দেখলে তারা আরো খারাপ পাইবো, মনে করবো মনে হয় আমি তোমারে টর্চার করতাম, তারা মনে করবো আমি তোমারে দেখতাম পারবো না, বুঝছো না? বাবারে, আমি তোমরার লাখান অত শিক্ষিত না, অত স্মার্ট না। গ্রামর গাঁও থাকি, জেলা থাকি অলা আইছি, আমি তো আর বুঝছি না তোমার যে মান সম্মান যাইবো গিয়া। আচ্ছা, অখন তো বুঝছো আমি অখন কই যাইতাম? কই যাইতা? আচ্ছা, অখন, ও, তুমি এক কাজ করো। সুমির বাড়িত। হয়। বুঝছো তো? দামান কুটুম আছে, ইখানো তোমার আদরর কমতি অইতো নায়, মায়ার কমতি অইতো নায়, বুঝছো নি? ফুয়ার কাছে মার জাগা অর না, আর দামান্দর বাড়ি গিয়া আমার জাগা অইবো নি? মানষে বা কিতা কইবো যে দামান্দর বাড়ি হরি থাকইন 12 মাস। খালি রে গো, আন্তাজির গো, লেলাই লেলাইয়া কান্দো রে গো, লেলাইবার লাখান রে গো। আমার বাসাত যে আমার হউর হরি থাকরা, ওই তারার ইজ্জত জানে। ইখান তুই বুঝতে পারবি। মাত নাই, মাত নাই। যাও, অনো যাও, অনো যাও। কিতা করো? কিতা করতে আমি কিতা জানি? ও, জিওর রুম তো খালি আছে। কটি গো, পিছর রুম। রুম তো ফ্যাক্টর না, বুঝো না কিতার লাগি, হ্যাঁ? পরিবেশটা দেখতাম। না, না গো মাই, না, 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 আমি তো তোমার বালা একটা চাইছি না। ওই যে তোমার একটা ওই যে দাবো ফোনে। সুবা সুরত, হ্যাঁ? তোর কিলা লাগে? রাঙা দেখছো নি? ফকিন্নি লাখান লাগে। আমার ইজ্জত আর থাকবো আমার হউর বাড়ি? হউর বাড়ির মানুষের কি আমার ইজ্জত থাকবো? শুনা মাই মনে করো। যাও, আমি যাও, তার যাও, কাছে মানে যে যাও। বড় গলায় যে বড় মুখ করি করি না, আমার হউর বাড়ি, ও, হরির ও কথা। মাই, যাও, সুমির বাড়ি যাও, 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 উঠো, উঠো, তাড়াতাড়ি। ও, আমি এক কোণাত পড়ি থাকবো নে, ওরে তো এক কোণাত মানুষ থাকতে না রে গো, মা, এক কোণাত থাকতে পারতে না রে গো, তোমার কষ্ট অইবো গো, তোমার জিওর লাগি কইলাম, কেন দামান্দর বাড়ি গেলে কত ফাইদা। ওই বালা মন্দ খাবাইবো। যাও, যাও, যাও। তোমার এনে যাও। ইজ্জত কমে যাবো তোমার। ও, ইজ্জত তারা দেখলে কমে যাবো। এখনো ইজ্জত জাগাত আছে। এখনো ইজ্জত আমার জাগাত আছে। যাও, যাও। বালা থাকো। ও, এর একটা দেখো, আল্লাহ মাবুদ। বাবা, যাই কি গো ভাই, সুখী হও। ও, তুই বাকি নাই করো, ভাই। আল্লাহ সুখী রাখছইন গো, দোয়া করিও। মা দোয়া কামো লাগবো, দোয়া তো করতে হয়। নাকে কান দিয়া গেলে দোয়া, দোয়াও করিল, নাকে কান দিয়া বাজি রাখি, সপ্তাহে খানো পিছনে করি বাজি। অসহ্য তোমার ফ্যামিলির সবাই অসহ্য। ও বাবারে বিদায় করলাম, তার কিতা করতাম? মা তো, তাহলে এটা খেয়ে দিতাম পারতাম না। তারা কোনো মানুষ আসে না। আসসালামু আলাইকুম ভাবি, ভালা আছইন নি আপনি? ওয়ালাইকুম সালাম ভাই, ভালা। বেশি ভালা নাই গো ভাই, বেশি ভালা। কেনে গো ভাবি, কিতা অইছে? কান্দো কেনে? আর হিবা কই গেছলা? কান্দতাম না তে কিতা করতাম রে ভাই, আমার দুর্দিন আইছে, কান্দার সময় আমার অখন। গেছলাম না রে বড় ফুয়ার কাছে। ও, টাউনো তোমার বড় ফুয়ার গেছে? ওই রে ভাই। ও ভাবি, তো বড় ফুয়ার বাসাত তো মনে কর বাক্কা কতদিনে গেছো গো, আর আইলা কেনে? আইতাম না তে কিতা করতাম রে ভাই, আমার থাকার জাগা অখন কুনুখানো নাই, কুনুখানো নাই। ও কিতা কও গো ভাবি, তুমি কও তোমার ই এলাকাত কুনুখানো কেউর গেছে জাগা নাই। ও ভাবি, তোমার এক ফুয়া অইলো গিয়া কোটিপতি, আর এক ফুয়া অইলো এলাকাত চলাফিরা করে, তারও তো অবস্থা ভালা। ভাইরে, তারা লাখপতি আর কোটিপতি আর স্বাবলম্বী যেটাউ থাকউক, তারার লাগি আমার কুনু ঠাই নাই রে ভাই। আমার আছে একবার জাগা আমার কুনুখানো নাই রে ভাই। ও ভাই, হুনো না, ও ভাই, ওই যে তুমি যে কথা কইছো না নি, ও হুনো, যার না নি কুনুখানো জাগা নাই না নি, তার বাবে তার আল্লাহ আছে গো ভাই। এক জাগা না এক জাগা তোমার জাগা অইবো, ও কিতা কও তুমি? ও ভাই, তোরও তো দেখি মাথা উতা নষ্ট অই গেছে গি। আমারে ডাকতে ভাবি, ডাকস তুই বুয়াই। আচ্ছা যা, অখন তোর অবস্থা কিতা? তোর ফুয়ার বউয়ে তোরে দেখাশুনা করে নি রে ভাই? না গো ভাবি, ই কথা খান্তা কই আমার দুঃখ খান্তা বাড়াইও না। আমার ফুয়ার বউয়ে আমারে ফুটি চউখেও গো ভাই দেখতো পারে না। ওই রে ভাই, হকলরও এক গতি। ফুয়া বিয়া করাইয়া হারলে, ফুয়া বউ পাইয়া হারলে, আর মা বাপরে চিনে না রে ভাই। ওই গো ভাবি, একবারে হাছা কথা কইছো। ও ভাবি, ওই তো আমি বেমারি মানুষ, বুঝছো নি? ডাক্তরে আমারে কইছে আমি রেস্টো থাকতাম। রেস্টো যদি বিছনাত একবার ফুতলায়, ও ফুয়ার বউয়ে আইয়া, ওখান করো, হোখান করো, ফুটুর মাছ দেওয়াত লাগি যায়। কিতা করবো? কিচ্ছু করার নাই গো। ও করিয়া কি ফুটুর মাছ ফুরিয়াও কুনু সুরত আছি। ওই রে ভাই, কপালো যা আছে, নসিবো যা আছে, তাও তো অইবো। অখন তোমার যখন দুইও ফুয়ায় দেখতো পারে না, অখন ভাবি তুমি যাইতায় কই? ও ভাই, অখন যাইমু ফুরির বাড়ি। ফুরির দামানগুতা খুব ভালা। দেখি আল্লায় কুনানো নিয়া নিজে তো রাখইন আমার, বুঝছো? ঠিক আছে, তে আর যাও। ফুরির দামান যখন ভালা, তো ফুরির গেছে থাকো। তোমার তো আর দুইও ফুয়ায় তো আর তোমার দেখতো পারতো না, করবায় কিতা গো? ও ভাই, অখানও চিন্তা করাম, বেশি দিন তো থাকতাম পারতাম না রে ভাই। বেশি দিন যদি থাকি, তে মাইনষে বুঝিলিবো, আমার ফুয়াইন্তে আমারে দেখতে পারের না, আমার ফুরির বাড়ি গিয়া পড়ি যাচ্ছে। ও ভাই, হুনো রে গো ভাবি, ও তুমি কান্দো না, তোমার কান্দন বন্ধ করো। যে কথা তুমি কইরা, ফুয়াইন্তে দেখতো পারের না। ফুয়াইন্তে তো দেখতো পারের না, হারা গাঁওর মাইনষে ওইখান জানে। কোনো বুড়ি ভাই থাকো, থাকো, তুমি অসুবিধা কিতা? ফুরিও তো দেখতো পারে না, দামান্দে তো তোমার ভালা দেখতো পারে। যাই রে ভাই, আল্লাহর হাওলা। যাও। আল্লাহর হাওলা, কপালো যা আছে তা অইবো। দেখি গিয়া পড়ি ভাই। বুঝছো নি আমি কিতা কইছি? আমরার অইলো দুই ফলর গাছ। হ্যাঁ? বুঝাইতাম পারছি না রে তোমারে। কিতা মাতরায়? দুই ফলর গাছ মানে? আমার মাথা দোষ ধরি গেছে না, তুমি আমার কথা বুঝরায় না, হ্যাঁ? হায় রে হায়। আমরার যে বাচ্চা কাচ্চা অইবো, হ্যাঁ? তার বয়সে আর লেচুর গাছে সমান নায়। তে আমরার হউ ফসলে অউ ফসল খাইতো নায়। বাপ রে বাপ, অত বুদ্ধি তোমার মাথাত আল্লায় দিছে। মাই গো মাই, মরি গেছে খালি মাত। আমি তো খালি বিয়াক্কল তোমার গেছে, বুঝছো? তুমি খালি আমারে বিয়াক্কল বানাইলা, আর কুনু আমার বিয়াক্কল লই না, বুঝছো? না, বুদ্ধি আছে। আপনার যে বুদ্ধি আমি কইয়ার প্রশংসা করিয়ার। মাই গো মাই। হউ গাছ অইতে পারে। হগু পানি দিতে গাছ ওটার মাঝে। দিয়াইছি নো ওটা। দিয়ে যাও, পানি দিলেও অইছে। গাছগুইনটারে যদি প্রত্যেকদিন তুমি ঠিক মতো পানি দেও না। দেখো। দিয়া তো প্রতিদিনও তো। আম্মা। আম্মা? বললা, আম্মা, তোমার কিতা অইছে গো? আম্মা, মার কুনু সমস্যা অইছে নি? ও মাই গো, আমার কপাল খারাপ গো। ও আম্মা, আচ্ছা, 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 কান্দা বন্ধ করুক্কা, কান্দা বন্ধ করুক্কা, কিতা অইছে? কিতা অইছে? সমস্যা কি? বাবা রে, আমার কপাল পুড়ি গেছে রে বাবা। আমার হকুলও নাই, আমার হকুলও নাই। হকুলও নাই, হকুলও নাই। কিতা অইছে? তো কইবা না নি ভাঙ্গিয়া আমরারে? কিতা? বিষয় কিতা? ভাই এই ন আছে, আমিও আছি। তোমার হকুল নাই, হকুল নাই, কিতা মাত? ভাই আর নাই গো ভাই। ভাই আর থাকলে কি আর আমারে বার করি দিল রে নি? মনে তার বউর কথায় আমারে বাড়ি থাকি বার করি দিলাইছে। ছোট ভাই আপনারে বার করি দিলাইছে? গেছলাম বড় ফুয়ার কাছে। ইয়া মাবুদ। বড় ফুয়ায় আমারে বার করি দিলাইছে গো ভাই। কিতা অইছে? কিতার লাগি? কিতা কুনু সমস্যা এর মানে ছোট ভাই তাইন তান বউর কথা পুরা মজি গেছে। পুরা বেড়া কলো ফাঁসি গেছে। আর বড় হিসাবে কিতা কইলা? বড় ফুয়ার ঘরো জাগা নাই রে বউ। ও মা, বড় ভাইর বাসাত গেছলায় নি তুমি? গেছলাম গো ভাই। তার হউর আইছে, হরি আইছে, তার জেঠালি বিদেশ থাকি আইতো। আমার যাওয়ার জাগা দিছে, আমারে বার করি দিলাইছে, কয় তুমি যাওগি, আমার ঘরো জাগা নাই। কিতা মাতরায় গো আম্মা তুমি? রে। অখন কিতা কইতাম কইছো? হে? তান হউর হরির জাগা আছে তান বাসাত। তান মার জাগা নাই। তান জেঠালি যে এগু লন্ডনি, ওগু তো লন্ডন তনে মনে হয় আর, ওই লন্ডনি। হিগুর জাগা আছে, অথচ মার জাগা নাই। মা তা গেলে নু জেঠালি লন্ডনি আইরা, তান ইজ্জত যাইবগি, মান সম্মান যাইবগি, মা ইখানো থাকলে। অখানও কইছে রে বাবা, আরো কইছে আপাতত গিয়া সুমির বাড়ি থাকো, বাদ বাকি আমি পরে দেখমু। না, না, মা, আপনে আপাতত সুমির বাড়ি থাকতা। আপনে যখন ই জাগাত আইছইন আম্মা, আপনে হারা জীবন অনো থাকবা। আপনে যাইতাগি কিতার লাগি? আমার মা নাই, বাপ নাই, আমার সংসার খালি, আপনে তো নিজেও দেখরা। এর বাদে আপনারে আমি কতদিন গেছি, গিয়া কইছি আপনে আইবার লাগি, তাইনও কতদিন টানাটানি করছইন অখানো আইবার লাগি, আপনে আইন না। আপনে কিতার লাগি আইন না জানেন? আরে পুত, আমি কিলা আইমু? আমার দুই ফুয়া সবল সুস্থ, নামি দামি মানুষ। মানষে কিতা কইবো আমি যদি ফুরির বাড়ি থাকি আইয়া? আচ্ছা, ঠিক আছে। আপনে মানুষর চিন্তা করলে কামে আইবো নি? হুনো চাই, তুমি একটু বুঝাও না। মানুষ নানান, মানুষ নানানতা মাতবো মানুষে। মানুষর ইতা চিন্তা করলে কামে আইবো নি? আগে আপনে বাঁচার চিন্তা করুক্কা, আপনে কিলা বাঁচতা, অউ চিন্তা করুক্কা। আম্মা, তুমি আর না করিও না রে, তানর কথা হুনো। ইলা তুমি টেনশনে আরো বেমার পড়ি যাইবা। ও, আমার মা নাই, বাপ নাই, আমি মনে করমু আমার মারে আমি ফিরিয়া পাইছি, আপনে যদি এখনো থাকেন। আর দেখো চাইন, আম্মা হুকাই গেছে জানি, আর তো কান্দিও না। পারলে কালকে আম্মারে তুমি ডাক্তারো লইয়া যাও, বুঝছো? অনো বালা একটু ডাক্তার নিয়া তুমি দেখাই। না রে পুত, আমি সুস্থ আছি, তোমার কথায় মার যেন শান্তি আইছে রে পুত। আচ্ছা, তে যাও। আম্মা এখন তনে আমরার ইখানো থাকরা, আর কুনু চিন্তা করিও না। আমি বাজার তনে বাজার আগ কইরা লইয়া আইতাম, বুঝছো? না রে পুত, মা ইখানো একবারে থাকতাম নায়। কয়েকদিন থাকবো, যদি আমার ফুয়াইন্তে আমারে নেয় না, আমার দুই চোখ যেবায় যাইবো, আমি ওবায় যাইবো। আম্মা, তুমি তে কিতা মাতো, হি? আমি কিতা মরি গেছি নি? আমার যেবায় দুই চোখ যাইতো অবায় যাইতাগি তুমি? ও কিতা কইলা আম্মা, কউক্কা চাই। আপনার দুইও চোখ যেবায় যায়, ইবায় যাইতাগি, কিতার লাগি যাইতাগি? ভাইসাব, তারা এখনো তো দুনিয়াত আছইন, তে আপনে ইবায় আর ইবায় যাইতা কেনে? আচ্ছা রে, তুমি একটা জিনিস হুনো, তুমি আমার ভাইয়াইন্তর লগে একটু মাতিয়া দেখো, তারা অত ইজ্জত আলা কই থাকি আইলা, হি? তারার ইজ্জত বাঁচাইবার লাগি আমার মারে তারা বাড়ি থাকি বার করি দিলা, হি? আমার মার কিতা কুনু হক নাই নি তারার উপরে? না, না, ঠিক আছে, তুমার কথা ঠিক আছে, ইখান তো জিকানি দরকার। মায় বাপে কষ্ট মষ্ট কইরা বাইচ্চাইন্তরে বড় করলা, শিয়ান করলা। আর অখন যদি তারা স্বাবলম্বী অইয়া যদি মা বাপ যদি ফাউরিলায়, মা বাপরে প্রশ্রয় দিলে যদি তারার ইজ্জতর উপরে হামলা অই যায়, ইজ্জত যায়, কি ইজ্জত আলা তে অইবো কিলাখান? ইটা তো অবশ্যই জিকানি লাগবো। আচ্ছা, আমি জিকাইমু নি কান, তুমি চিন্তা করিও না, তুমি আম্মারে লইয়া ভিতরে যাও গিয়া, ভাত খাবাও, যাও। আম্মা। যাও। আমি যাইমু, একবার যাইমু, আমি গাছটার তলে পানি দিলাই, পানি দিয়া আমি এক চক্কর যাই। তুমি আম্মারে লইয়া ভিতরে যাও। ফোন দিতে আছে না নি? ইখান জিকানি জরুরি। তাইন অত ইজ্জতওয়ালা, লন্ডনি আমেরিকান, তান জেঠালি আইরা, বায়রা আইরা, ও সুনামা। তে তুমি ই বেটির ঘরো জন্মিছলায় কেনে? গরিব বেটির ঘরো জন্ম কেনে? তুমি যদি অত ইজ্জতওয়ালা। আচ্ছা, অখন কিতা অবস্থা? কিতা অবস্থা কিতা? একটা জিনিস দেখছো নি? আম্মা নাই যে বাড়ির মাঝে এখন, কত শান্তি একটা পরিবেশ, কত শান্তি লাগে। তাইন থাকলে তো এটেটি মেটমেটি তো আছেউ লগে, অখান দেও, হখান দেও, অখান করো, হখান করো। ঘুমাইতে গেলে ও বউ অখানতা দেও চাই। ভালা লাগে ইতা? মানুষ এল্লা ইতা ইতা খুঁজো, নিজে তো খুঁজবা না। আচ্ছা, অইছে বাদ দেও, অখন হুনো, বাজারো যাইবায় কোন সময়? বাজারো যাইমু কোন সময় মানে? সকালে নু বাজার করি লই আইলাম। ওমা, কালকে আমার আব্বা আম্মা আইরা, তারার লাগি আলাদা বাজার করতায় না? ও একটা কথা কইলে, তারা কাইলকে আইবা, কাইলকে আইলে কাইলকে আবার যাইমু বাজারো, সমস্যা নাই তো। হুন তোর দুলাভাই। ইয়া আল্লাহ দুলাভাই, তুমি অত কিপটা নি? কিপটামি কেনে কিতা করলাম? সকালে তো বাজার করি আইলাম। আমি কইছি নি বাজার করতাম না, আমি তো কইছি। সকালে তো বাজার করছো, ঘরর লাগি বাজার করছো। এখন বাজারো যাইবায়, বাজার করবায়, আমার আব্বা আম্মার লাগি আলাদা বাজার করবায়। আচ্ছা, আচ্ছা, করমুনে, আলাদা বাজারও করমুনে, বেজালটা করবে না। কিতা? বেজাল করতাম না মানে কিতা? তার মানে আমি বেজাল করি, হুনছস নি? আমি বেজাল করি নি? আমি হি মাইন্ডে কইছি না তো। আসসালামু আলাইকুম। আসসালামু আলাইকুম ভাইসাব। কিতা কররা? একলা না কিতা? জি, জি, কিতা করা অইছে? ভালা আছইন? সুমিরে আনলা না কেনে? ও জি না, লগে আনছি না, আমি জরুরি এক দরকারে আইছি ভাইসাব। বউক্কা, বউক্কা। জি না, বউক্কা, ভাবি বউক্কা। আচ্ছা, বইন না ভাই। আচ্ছা, তো বউক্কা। জরুরি দরকার ভাইসাব। কিতা দরকার কউক্কা চাই? না, কইতাম চাইরাম ভাইসাব যে আপনারা তো মোটামুটি ভালাউ আছইন, নায় নি? না, ঠিক আছে, আল্লাহর রহমতে ভালাউ আছি। ও, ভালা থাকার কথা ভাইসাব। আর মুরব্বি মানুষরে বার তনে বার করিয়া দিলে তো ভালা থাকার কথা অবশ্য। বুঝলাম না দুলাভাই, আপনে বাড়িত আইতে না আইতে দেখি খুসাইয়া মাত শুরু করিলাইছইন। খুসাইয়া বাড়াইয়া নায় ভাবি, অখনকার জমানাউ বনি গেছে অলা, বুঝছইন? ফুয়াইন্তে বিয়া শাদি করিলিলে, ঘরো বউ বিনি আনিলিলে, মা বাপরে আর সহ্য অয় না, মা বাপরে দিলাইন বার তনে বার করিয়া। যেরকম আমার সম্বন্ধিকে বার করিয়া দিছইন আমার হরিরে, বুঝছইন? জি না ভাইসাব, আপনে আসলে ভুল বুঝরা, আমি তো বার করিয়া দিছি না। আম্মারে কইছি ভাইসাবর অখানো গিয়া কতদিন থাকতা। আচ্ছা, বুঝছি, ভাইসাবর অখানো পাঠাইছে। জি অয়, জি অয়। ও ভাইসাবে যে লুক আফটার কররা আম্মারে আর যে সুন্দর রিসিভ করছইন, ইখান আপনে খবর লইছইন নি? না, ভাইসাবর ইখানো ভালা থাকবা কইছি, অখানো কয়েকদিন থাকিয়া আমরার বাড়িত। ভাইসাবর ইখানো তো আম্মারে প্রশ্রয় দিছইন না। ভাইসাবর জেঠালি না কিতা আইরা লন্ডন তনে। এর বাদে ভাইসাবর হউর হরি তো এরা তো রেগুলার পার্মানেন্ট থাকইন ভাইসাবর বাসাত। তে ভাইসাবর বাসার জাগা কুনানো? আর দ্বিতীয়ত অইলো ভাইসাবর জেঠালি আইরা লন্ডন তনে, আইলে আম্মা ইখানো থাকবা, ভাইসাবর একটা মান সম্মানো আঘাত লাগবো না। ভাইসাবে দিলাইছইন আম্মারে বার করিয়া, তান ইখানো রাখছইন। ভাইসাবে আম্মারে বার করিয়া দিলাইছইন? জি অয়, জি। তে আম্মা গেলা কই? কই যাইবা আর বুঝরায় না নি? বড় ফুয়ার বাসাত জাগা পাইছইন না, নিশ্চয়ই ফুরির বাড়িত যাইবা, আর কই যাইবা? না, না। আপনারার বাড়ি গেছইন নি? জি না, জি না, ভাইসাব। আম্মা আমরার ইখানো গেছইন। আম্মা আপনারার বাড়ি গেছইন না? আম্মায় তো টাউনর রাস্তাঘাট ঠিক মতো চিনইন না। তে আম্মা গেলা কই? ও, হুনউক্কা চাই, ইখান আমারে জিগাইন কেনে ভাইসাব? আমিও তো বিষয়টা হুনিয়া আইলাম যে মুরব্বি মানুষর লগে ই কামটা ভাইসাবে করা ঠিক অইছে না। আইলাম আপনারে বিষয়টা জানাইতাম অথবা অবগত করতাম। দুলাভাই, আম্মারে পাইরা না, ইখানো জানানির কিতা আছে? আরো ভালা অইছে, ঝামেলা বিদায় অইছে। কিতা কইলা ভাবি? আম্মা ঝামেলা? ঝামেলা বিদায় অইছে, ভালা অইছে। অউ কথা কইলা আপনে, নায় নি? আম্মা ঝামেলা। তে তো ভালা অইছে, আপনারা শান্তি অইছইন। আম্মারে বিদায় দিয়া ঝামেলা হরি গেছে। তুমি কিতা কইলা? তুমি আমার আম্মারে কিতা কইলা? ঝামেলা? কিতা কইছি তুমি? আমার আম্মারে পাইরা না তুকাইয়া, ভাইসাব আইছইন জানাইতা। আর তুমি কও আমার আম্মারে ঝামেলা। নিজর আম্মা নায় তো, আমার আম্মা, আমার আম্মা হারাইছইন, আর আমার আম্মারে কও ঝামেলা। তুমি তুমার আম্মার লাগি আমারে গালো চড় মারছো। এই, আওয়াজ নিছি, বেশি বড় গলায় মাতিস না, বউততা সহ্য করছি। একটা দিমু না, চোখ লামাই মাত। মাথা ঠান্ডা করউক্কা, কইরা বউক্কা, বউক্কা, বউক্কা। কিতা মাথা ঠান্ডা করতাম, কউক্কা চাই ভাই? অউ অগে আমারে সাল্লা দিয়া কইছে, "একলা তুমার দায়িত্ব নি মারে পালা।" অউ আমি কইলাম, "বড় ভাইসাবর বাসাত গিয়া কতদিন থাকবা নি?" অখন কিতা করা? আম্মারে তো তুকাইয়া বার করা লাগবো, কউক্কা চাই। আম্মারে তো তুকাইয়া বার করতা, আমিও তো বার অইছি তুকানি। অখন আপনে তো আমারে জবাব দিছইন কিতা? আপনে আমারে একটু আগে কইছইন না যে না, আমার একলা দায়িত্ব নায়, তান আরো ফুয়া আছে। তাইলে তো আরো ফুয়া যদি থাকইন, তে তো হেনরে অউ বিষয়টা অবগত করার দরকার নাই নি? জি অয়, ইখান তো ঠিক কইছইন। আমরা দুইজনে তো খালি তুকাইলে অইতো না। তখন কিতা করতে? আগে হেন গেছে যাই গিয়া তিনোজনে মিলিয়া নায় তুকাই আম্মারে। জি আচ্ছা, ভাইসাব, তে চলউক্কা। আউক্কা। আফা, আগে তুমারে কইছলাম বেশি বাড়াবাড়ি করতা না, অখন শান্তি অইছো নি? চুপ, বন্ধ কর, নাইলে এক চড় মারমু। সবটার মাঝে বেশি মাতস। অখনো সময় আছে, ভালা মানুষ অই। ওগো বইন, ঠিক কইছস। কামটা মনে হয় আমি বালা করছি না, আমারও চিন্তা ওরকম, কেনে যে ইলান অইলো। খারাপ কাজ করি অখন চিন্তা করবায় না নি, এরপরে ইলান আর কুনু সময় করবায় না তুমি। আচ্ছা, আটো। আচ্ছা, ধরি, তোমরা দুইজন কিতা ব্যাপার? কুনু দরকার লাগছে? জি না ভাইসাব, তেমন কুনু দরকার অইটা না। কিতা করতাম কউক্কা চাই। আপনার এক মাসে, বছরে একদিন আপনার সময় অয় না। অউ যে আমি বনি জামাই একজন আছি, আপনে তো অন্তত মাসো না একদিন গিয়া তো বইন একবার দেখতা পারেন। আপনে তো সময়ও পাইন না একবারে। ওরে বাবা, আসলে বাড়িত যাইন না। কই আম্মাও আইছইন তুমার অখানো, কই আম্মারে দেখিয়া আই। আম্মা? কেন? জি অয়। আমি তো বাড়িত গেছলাম। ভাইসাবে কইরা যে আম্মা বড় ভাইসাবর অখানো, তে আইউক্কা দেখিয়া যাইবা কিন্তু। না, আম্মা আইছইন, আম্মা তো আবার গেছইন গি। আম্মা আইছইন, আব্বা গেছইন গি। ও। বাড়িত গেছইন নি ভাইসাব? কেনে তো? বাড়িতেই তো আইলাম, বাড়িত তো নাই আম্মা। বাড়িত নাই? তোর কেন গেছইন না? না, আম্মা তো, আম্মা আইলে তুমার অখানো কইলে কয়েকদিন থাকবা। না, না, আম্মা আইছলা, আমরা এখানো আইছলা। আমরা এখানে ভাই, আমার হউর হড়ি, তারপরে জেঠালি আইছইন লন্ডন থাকি, বাচ্চা কাচ্চা, এখানো তো জাগারও তো সমস্যা। ও তাইন দেখরা অবস্থা দেখছো না, আমিও কইছি কমাই, দেখরা তো অবস্থা দেখছো না। ও গেছইন গিয়া কি? হ্যাঁ, জি অয় ছোট ভাই। কেনে, তুমার ইখানো গেছইন না? ও, তোর ইখানো গেছইন না? আমার ইখানো গেছইন না নি মানে? আম্মা তো আমার ইখানো থাকইন, তুমার অখানো আইলা বেড়ানিত বা। আম্মা তো বাড়িত গেছইন না। ছোট ভাইসাব, বুঝিলিছি বিষয়। বড় ভাইসাব তো অইলা কোটিপতি মানুষ, তান ইখানো আম্মার জাগা অইছে। না ভাইসাব, ইলা কইন না জানো, জাগর না, অন্য জাগর, জাগর। আম্মা তো তোর অনো থাকতা, তুই আমারে বিদায় করিলে কেনে? আম্মারে আমি বিদায় করি দিছি না, কইছি আইয়া তুমার তানর অখানো কতদিন থাকতা। ও হুনো, মাতর একটা নমুনা হুনো, আমার ইখানো আইয়া কতদিন থাকতা? তুই বিদায় করছিস না? না বা, আম্মারে কইছি কয়েকদিন আইয়া তুমার তানর অখানো আইয়া থাকিয়া যাইতা, তুমারে দেখতা, তুমারে দেখা লাগতাম তানে। টান টাউন বালা লাগে নি। তুই কত টান বালা লাগে নি। ওই যে জুড়ি জাতি আমার বাড়ি দিলে এখন যখন বা কোন বাদে কোন বাদে বা। কিতা? এই একটা মারে আমরা দুইটা বাচ্চা এক বাড়ি থাকি একটা বাড়ি রাখতাম পারি না। কিতা রে মনে হয় কিছু বুঝি না তো। হ্যাঁ? ওই বড় ভাইসাব, তুমি না বড়, তুমি আম্মারে কতদিন রাখতায় না? তুমি আম্মারে দুইটা মাস রাখতায়, তো আমি রাখলাম না 2 মাস। আচ্ছা, আমি রাখতাম না, না বুঝছি নি। এই অবস্থার মাঝে আমার হড়ি তারারে জাগাইতাম পারলাম না, তারপরে জেঠালি আইছইন, কইলাম না নি যে মেহমান মুসাফির আইছইন, কি করবো? তুমি নু আম্মারে কইলায়, কয়েকটা দিন গিয়া ছোট আফা তারার বাড়িত থাকতা, পরে গি একটা ব্যবস্থা করি, পরে গি আনবায়। ওহো, ইখান তো, না, ইখান আমি কইছি, ঠিক আছে, ইখান আমি কইছিলাম তো, একটু যায় ঝামেলা কমউক, পরে এক সময় গিয়া আনমু নে। ওটাও কথা, ঠিক আছে? কিলা ঠিক আছে বড় ভাইসাব? আপনারার আম্মারে চিনইন না? আপনারার আম্মা আমার গেছে গিয়া থাকইন না। কইন আমার দুই ফুয়া আছইন, আমার ফুয়াইন কোটিপতি একজন। আমার ইখানো গিয়া বুলে থাকলে তান শরম অইবো, তান ইজ্জত যাইবো, মানুষে মন্দ কইবো। ইখান তো ভাইসাব ঠিক আছে, কিন্তু অখন আম্মা গেলা কই? বুঝলাম না, সবে দেখি আম্মা আম্মা করে। আম্মা কিতা ফুত্তা নি, হে যে কুনুবায়দি গিয়া আরি যিবা? আশ্চর্য, ইলা মাতো কেনে তুমি? ভাবি। মানুষ বয়স অইলে তো হুরুতা থাকি আরো হুরুতা অয়। ভাবি। ই কুন ধরনর মাত ইতা মাতরায় তুমি? না, ভাইসাব, ভাবি যেলা মাতরা, আসলে ভাবি একটা জিনিস অইলো, আপনার আম্মা তো ঘরো আরাম কররা, ফুতি ফুতি। আপনার আম্মা যদি অলাখান আরাইন, তে আপনে বুঝলা নে আপনার কতটুকু আঘাত লাগে, আপনে কতটুকু পেরেশানি। আপনার আম্মা তো নিখোঁজ অইছইন না, নিখোঁজ তো অইছইন আপনার হড়ি, আমার হড়ি, আপনার আঘাত লাগতো কেনে? জবাব দাও, মাতো না। যেছা যেছা বায়দি যাউক্কা, ইখান দিয়া আমি কিতা? এই, চুপ! যেছা বলতে কিতা? আমার মা কিতা যেছা? হ্যাঁ? বুঝলাম না কিচ্ছু। হঠাৎ করি মার লাগি অত দরদ বাইয়া পড়ি যার কিতার লাগি, হ্যাঁ? মা তো লাগি। মা লাগি তো ফুয়ার দরদ বাইয়া পড়বো। না ফুয়ার বউ পড়বো। কি দরদ খান? ঝামেলা বিদায় অইছে, ভালা অইছে। যেটা অয় ভালা লাগে। কিতা কইলে? কিতা কইলে? ঝামেলা বিদায় অইছে। ইয়াল্লা, ভাইসাব, মারামারি করবা না। মারামারি কইরা রাগ গুসা করিয়া কউক্কা চাইন সব সমস্যার সমাধান অইযিবো। অখন আম্মারে আমরা কই পাইতাম, আম্মারে কিলা তুকাইয়া বার করতাম, অউ চিন্তা করউক্কা, মাথা ঠান্ডা করউক্কা। বুঝলাম না, তুমি তারার সামনে, বাইরের মানষর সামনে তুমি আমার গালো চড় মারলায়, হে? অত বড় সাহস তুমার কিলাখান অয়? এই চুপ, চুপ তা। তুই যে আমারে কুবুদ্ধি দিয়া আমারে যে অমানুষ বানাই রাখি দিছত, হি? অখন তোরে কিন্তু আধা চেঁচা দিমু, এমন চেঁচা দিমু। বুঝলাম না, আমি কিতা করছি? তুমি দেখি অখন আমারে দুষো। তুমারে দুষতাম না, কারে দুষতাম? সব সময় কুমন্ত্র দিয়া আইছো, আমার ভাইরে দূরই রাখছো, আমার মারে দূরই রাখছো, আর হাবি গুষ্টি আইনা মাঝে রাখছো, কারণ জোবান দিয়া। ইটা কিতা হোটেল নি? ওইটা কিতা? মাথার কিচ্ছু আছে নি? আগে থাকি আমার কথায় কথায় সায় মিলাইছো, খালি দুষটা কিতা আমার একলার? ইটা আমি ভুল করছি, ইটা আমি ভুল করছি। চুপচাপ হরিয়া যাও অখান থাকি। হরিয়া যাও অখান থাকি। উষ্টাইয়া বিদায় করুন সব। পয়সা। আমি আরো মনে করছি, আম্মারে কইছিলাম যে কয়েকদিন গিয়া আপনারার বাড়ি থাকি একটু বাহিরে যাইতাম, একটু খালি হয়তো এটা আম্মা। ওখান দিয়ে কেন পেতাম, বউ কাছে? আচ্ছা, আম্মারে পাইবা নে ভাইসাব, অসুবিধা নাই। এখন আপনারা দুইজনে আগে কউক্কা, আপনারা যে কাজটা আম্মার লগে করছইন, অউ কাজটা সঠিক করছইন নি ভাইসাব? জি না ভাইসাব, ইটা কিলা সঠিক করছি? আপনারা ভুল করছইন। এখন আপনারা ভুল করলে আম্মারে খুশি করি আনতা না? ভাইসাব, তা তো অবশ্যই। আম্মা আমার বাড়িত আছইন, আউক্কা। আপনার বাড়িত? জি। দেখছো নি, কত দামি টাইলস, কাটিয়া কুটিয়া সর্বনাশ করি দিছে। কত টুকরা টুকরা করি দিছে, কত চাই। ইয়া আল্লাহ, মা। কিতা বেটি? কিতা অইছে তোমার? ইতা করো কেনে? ও দেখ। আস্তা দিন খালি কাম করা। তোমার শরীর খারাপ অইতো না? শরীর খারাপ অইতো না গো মাই। ও দেখ, কত দামি টাইলস, টুকরা টুকরা করি বস্তাত ভরি থইলে তো বেটি অন্য কামো লাগলো অনে। ইয়া আল্লাহ, আম্মা, ইটা দরকারি নায় গো। দরকারি অইলে তো আমি থইলাম অনে। ইটা দরকারি নায়, তাইন থইছইন, ইটা ফালাই দিবা। ইয়া আল্লাহ, ইটা দরকারি না। না, ইটা ছোট কত ছোট মোটা মোটা টুকরা, কয় দরকারি বুলে নায়, ফুরির মাত হুনরায় নি। ইয়া আল্লাহ গো আম্মা, তুমি আমারে গাইল হুনাইবায়। কেনে বেটি, আমি তোরে গাইল হুনাইতাম? আবার জিকাইরায় নি কেনে? অখন তাইন আইবা, আইয়া যদি অখন তুমি কাম করায়, বুঝরায় নি আমার তাইন কিতা করবা? গাইল্লাইয়া গেলে আমার বুঝ ছড়াই দিবা। দামান বেটা আইবার আগে আমি ইটা বস্তাত ভরিয়া হরাইলিমু, দেখতা নায়। আম্মা, ইটা দরকারি নায় গো, দরকারি অইলে আমি নিজেও আটাইলাম অনে, অটা তো ফালাই রাখছি ইটা। শরীর খারাপ করবো বাদে আরো চিল্লাচিল্লি করবা, আমার লগে কইবা, "তুমি দেখলায় না কেনে, আম্মারে খেয়াল করলায় না কেনে।" তুমি জানো না, তাইন তোমারে কত যত্ন করইন। ইটা ধরার দরকার নাই, আমার কাম আমি আটাইলিমু। তুমি গিয়া একটু হুতো যাও। আই কও, ভাইসাব, পুরা অইতো। ইয়া আল্লাহ, দেখি বড় ভাইসাব, বড় ভাইসাব আইছইন। আম্মা। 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 মাফ করি দেও রে গো আম্মা। আমরা দুইটা ভাই খুব ভুল করছি গো মাই। তুমি যদি আমরারে অভিশাপ দেও, তে দুনিয়াও আমরা ধ্বংস, আখেরাতও আমরা ধ্বংস। আমরা তো লেফটা সারখার অই যাবো। আল্লাহর ওয়াস্তে মাফ করে দেও। মাফ করে দেও আমরা। ও বাবা, তুমরা আমার ফুয়াইন রে, তুমরারে আমি বুকুত রাখছি, অভিশাপ দিমু কিলাখান, কিলা অভিশাপ দিমু? ভাইসাব রে বা, তোমার তান বুকে দিল কিলা, হি? তুমি তাইন আম্মারে বাড়ি থাকি বার করি দিলা। বন্ধু, তুই আর আমরা দুইটা ভাইরে শরম দিস না। আসলে ইটা আমরা করা উচিত অইছে না, আর করছি। দুইটা শয়তানরে আনছিলাম, শয়তানিরে আনছিলাম বিয়া করিয়া। শয়তানির কুচালাত পড়িয়া নিজর গর্ভধারিণী মারে ভুলি গেছি। বউ পাইয়া মারে ভুলি গেছি। আম্মা, আপনে ইতা মন তনে বাদ দিলাউক্কা। আপনে যুদি এক জারা উফ কইলাইন না নি আম্মা, তে তারা দুইও ভাই ধ্বংস অইযিবা। তারা দুইওজনে যখন তারার ভুল বুঝতা পারছইন, তাইলে তারারে মাফ করি দিলাউক্কা। আর দুইওজনে বড় ভাই হিসাবে যেমন, ছোট ভাই হিসাবে এমন, দুইওজনেও তারার বউরে খুব বেশি মারছইন, শাসন করছইন আম্মা। কিতা? বউয়াইন্তরে মারছইন ও বেটাইন? তুমরারে তো আমি ই শিক্ষা দিছি না যে তুমরা বউয়াইন্তরে মারতায়। না গো আম্মা, ইটা তারার প্রাপ্য গো, তারার প্রাপ্য কিন্তু তারারে দিছি। না রে ফুত, তুমরা ঠিক করছো না। ইটা কম উচিত অইছে না। উচিত তো আছিল তারে বাড়ি থাকি বিদায় করি দেওয়া। আম্মা, তুমি আমরার লগে আও। আর আমার হউর বাড়ির যেগু আছে, সবকিন্তরে বিদায় করুন বাড়ি। লগে আও ঘুমাই। না, না ভাইসাব, আম্মায় না টাউনো গিয়া শেষ পাইতা না। আমার ওখানো থাকবা না, আম্মা ওখানো আরামে থাকবা, শান্তিতে থাকবা। ই কিতা লাগাইলা আপনারা? আমি দেখলাম আরো আপনারা দিও আইয়া আম্মারে মাঝখানো লইয়া ভলিবল লাগানি একজন আরোকজনর গেছে দিরা। আমি মনে মনে ভাবছিলাম যে আম্মারে আমার গেছে রাখমু, আমরা ওনে যাবানি, ওখান দিয়ে আপনারা টানাটানি লাগাই দিলা। ভাইসাব, আপনে আর ইবায় যাইবা না, যেহেতু এটা ভুল বুঝাবুঝি অইছে, এটা আপনে নিজেও আসলা বুঝতা পারছইন। ভাই, আমার লগে আও। ভাইসাব, আপনারা তো আপনারা ভুল বুঝতা পারছইন আর আম্মারে নিতা আইছইন, লইয়া যাউক্কা ভাইসাব, আমার কুনু আপত্তি নাই। তো ভাইসাব, একটা জিনিস জানিয়া রাখা দরকার, আমরা দাঁত থাকতে দাঁতর মর্ম বুঝি না। আর মানুষর মা বাপ যতদিন ভাইসাব দুনিয়াত বাঁচিয়া থাকবে, ততদিন আকাশো মানুষর লাগি দুইটা রহমতর দরজা খুলা থাকে। আর যেমন আমার মা বাপ নাই, আমার রহমতর দরজা খুলা। ভাইসাব, এখনো আপনারার একটা রহমতর দরজা খুলা আছে। যেহেতু আপনারার একটা রহমতর দরজা খুলা আছে, আপনারার মা দুনিয়াত বাঁচিয়া আছে, দরজাটা বন্ধ অইতে দেইন না যে ভাইসাব।